บอสน้อยอะอายหิวตอนเดิก โชว์ตำหมากหุ่งให้กับทีมงาน รอท่าซิม งานนี้จะรอดหรือจะร่วง ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก่อนแล้วกัน มาพบมาพ้อกันคลิปนี้ ขอยกย้ายไส้สวยจากเรื่องราวของน้องธิดาลาว กับเรื่องราวของบอสบอย บอสนก เข้ามาสู่เรื่องราวของบอสน้อยอะอายเนาะ ธิดาน้อยแห่งวงเสียงวิหค ต้องขอทักทายสบายดี FC แฟนคลับของน้องอะอายหมดสู่ผู้สู่คนก็แล้วกันท่านผู้ชมเนาะ เรื่องราวที่มันเกิดขึ้นในค่ำคืนที่ผ่านมานี่ก็คืออะอายหิวข้าวเนาะ หิวข้าว 13 ชั่วโมงที่ผ่านมา น่าจะหิวข้าวตอนเดิกๆ นี่บ่ท่านผู้ชม อันนี้ก็บ่แน่ใจคือกัน ด้วยความน้องเป็นคนอัธยาศัยดี หิวตอนใดก็ลุกขึ้นมากินตอนนั้น แต่ว่าอาหารที่น้องจะกินในมื้อวานนี้มันดันไปเป็นตำหมากหุ่ง หรือภาษาไทยเอิ้นว่าส้มตำ ภาษาอีสาน ภาษาลาวเอิ้นว่าตำหมากหุ่ง เนาะ บ่มีอิหยังกินก็เลยว่าไปตำหมากหุ่งกิน ตำบ่ตำล่าได๋ มีคนรอท่าชม รอท่าเชียร์ รอท่าซิม เป็นสี่ห้าคน กล้องเป็นสามสี่หน่วย เพิ่มความกดดันให้อะอาย แต่น้องบ่หวั่นบ่ไหว น้องบ่มีความอาย น้องบ่มีความย้านกลัว เพราะว่าน้องชินเคยกับกล้องเป็นร้อยๆ หน่วยแล้วท่านผู้ชม เด็กน้อยอายุ 13 ปี สามารถตื่นขึ้นมาแล้วสามารถมาตำหมากหุ่งได้ขนาดนี้ ปรุงเองตำเองได้ขนาดนี้ ห่วย ก็ถือว่าบ่ธรรมดา บางคนอายุ 20 ปี บางคนอายุ 20 ปี 30 ปี ยังตำหมากหุ่งบ่เป็น นึ่งข้าวบ่เป็น แต่อะอาย สกุณณพร เป็น เฮ็ดเป็น สุดยอด นั่นแสดงว่าน้องมีความเก่งกล้าสามารถ น้องมีความพัฒนาสมองนี่ไวกว่าอายุ ท่านผู้ชม FC แฟนคลับ ก็ถือว่าน้องเป็นเด็กน้อยเก่งคนหนึ่งได๋ ทั้งๆ ที่อายุส่ำนี้นี่นะ ตื่นงัวเงียขึ้นมาน่าจะเอิ้นใส่ย่าลำแล้ว คันอยากข้าวอยากน้ำต้องได้เอิ้นใส่ย่าลำ เอิ้นใส่ผู้หลักผู้ใหญ่ แต่น้องอยู่ในอันน่ะ หลังเวทีนี่ น้องบ่ต้องย้านกลัวสิ่งใดทั้งหมด น้องสามารถไปหั่นก็ได้ มานี่ก็ได้ บ่จำเป็นต้องเอิ้นใส่ย่าลำ บ่จำต้องเอิ้นใส่ย่าแตง มันจะมีบรรดาอ้ายๆ เอื้อยๆ คนที่คอยดูแลปกป้อง คันเห็นน้องเคลื่อนไหวอีหยังก็พากันกรูเข้าไปยืนขนาบข้าง กรูเข้าไปดูแลสอดส่องสังเกต อันนี้น่าจะเป็น เขาเอิ้นว่าบ่จำเป็นต้องบอกก็ฮู้หน้าที่ของตนเองแล้ว บรรดาลูกน้องทั้งหลายก็ได้ อันนี้คือบอสน้อยแห่งวงของตนเอง คันบ่ดูแลบอสจะให้ไปดูแลผู้ใด ถึงแม้นว่าบอสนก พงศกรอาจจะบ่ได้สั่ง แต่เขาเจ้าก็ฮู้โตดี แฮงว่าผู้ใดไปอยู่ใกล้อะอายได้ถ่ายคลิป แฮงยอดวิวเลื่อนไหลดี แฮงมีคนอยากตุ้มอยากโฮม เมื่อคืนนี้เห็นคลิปนั้นแล้วข้อยก็รู้สึกดีอกดีใจ ท่านผู้ชมเอ้ย เห็นดีอกดีใจ บ่ว่าจะเดิกดื่นเที่ยงคืนส่ำใด บ่ว่าจะอะอายจะเฮ็ดหยัง ก็มีคนมาคอยปกป้องดูแล แล้วที่สำคัญก็อะอายก็เป็นน้องผู้ที่มีความเป็นตาฮัก มีความเป็นตาแพงอยู่ตลอดเวลา และอีกอย่างกระแสของน้องก็บ่ธรรมดา เป็นคนที่มีกระแสโด่งดังอยู่ในแวดวงการหมอลำ แฮงมีหลายคนอยากเข้ามาตีสนิท แฮงมีหลายคนอยากจะมาถ่ายคลิป ถ่ายวิดีโอของน้องเอาไปลง ผู้ใดติดอะอาย ผู้ใดเฮ็ดข่าวอะอายสิก็ยอดวิวก็เลื่อนไหลดี ยอดวิวก็เตื้องเพิ่มขึ้น เพิ่มขึ้น อยากให้ทุกคนไปเบิ่งภาพบรรยากาศให้เห็นกับตาสาก่อน แล้วจั่งมาว่ากันในช่วงต่อไป ไปชมพร้อมๆ กันเลย อย่ามาแต่งหัวบาปเก่งครับเนาะ อย่ามาแต่งเด้อปู่ คำเดียวก็พอเนาะ ใส่จังซี่หมด เดี๋ยวจัดการ มีแต่คนถ่าซิมเด้อนี่เด้อ เสี่ยงเด้อ เอาดีๆ เด้อ เอาดีๆ เด้อ เสี่ยงเด้อ มีแต่คนถ่าซิมเด้อนี่เด้อ แหลมวะเนาะ โอ้ยบ่แหลมหรอก ฮะ ผู้หนึ่งบอกตำบักแฮง ผู้หนึ่งบอกครกย่าสิแตก โอ้ ย อันนี้คือความเก่งกล้าสามารถการพัฒนาโตของน้องอาอาย บ่ว่าจะเป็นการพัฒนาโตอยู่บนเวทีนะ บ่ว่าจะเป็นการเฮียนฮู้ชีวิตอยู่ในแวดวงการหมอลำ จะเฮียนขับ เฮียนลำ เฮียนฟ้อน เฮียนแสดงตลก อีหยังต่างๆ อยู่บนเวที น้องเฮ็ดได้ดีและเฮ็ดแบบก้าวกระโดดขั้น จนเฮ็ดให้เฮานี่รู้สึกอึ้งทึ่งในโตน้องอาอาย แต่บ่คิดบ่ฝันนะ นอกจากเวียกงานแสดงอยู่บนเวที น้องก็ยังเฮียนฮู้ ปกติแล้วข้อยจำได้ตอนข้อยอายุ 13 ปีนี่ ข้อยอยู่บ้านนอกนะ ข้อยก็เริ่มแล้วเด้ ข้อยเป็นผู้ชายอยู่ แต่ว่าเฮือนข้อยบ่มีผู้หญิง ข้อยก็จำเป็นต้องได้ไปหาบน้ำ ตักน้ำอยู่ท่าน้ำ แล้วก็หาบมา ก็เอาตุกน้ำมันเครื่องรถใหญ่นี่แหละไปล้างๆ แล้วเอาไปใส่น้ำ หาบอ่อนแอะอ่อนแอวมา ตอน 13 14 ปีข้อยได้เฮ็ดอยู่เนาะ แต่ว่าคนใดเฮือนหลังใดที่มีผู้หญิงก็แม่นผู้หญิงผู้เฮ็ด แต่ถ้าเด็กน้อยอยู่ในเมือง เกิดอยู่เมืองที่เจริญคืออาอายเนี่ย เกิดอยู่เมืองฟ้าเมืองไทยแบบนี้ โอกาสที่เด็กน้อยอายุ 13 ปี จะมานึ่งข้าวนึ่งน้ำตำบักหุ่ง ซักเครื่องซักของเป็นนี่ มันหายาก หายาก หายากที่สุด พ่อแม่บอกสอนจนปากสิฉีกสิขาด เขาก็ยังบ่เฮ็ดตาม เขาก็ยังเฮ็ดบ่เป็น แต่อาอาย สกุลนพรนี่ เฮ้ย บ่จำเป็นต้องมีไผบอกไผสอน น้องเบิ่งคนอื่นแล้วก็น้องก็เฮ็ดตาม น้องสังเกตแล้วน้องก็เฮ็ดตาม ผลสุดท้ายมันก็ประสบผลสำเร็จไวกว่าคนอื่นน่ะท่านผู้ชม อันนี้คือเรื่องราวที่มันเกิดขึ้น มุมมองที่ข้อยอยากนำเสนอให้ FC แฟนคลับของอาอายได้รับได้ฮู้ก็คือ น้องเป็นคนเฮียนฮู้ไว น้องเป็นคนที่รับผิดชอบตนเองสูง บ่บังเบียดคนอื่น บ่ใช้บ่สอยคนอื่นจนเกินโต บ่รบกวนคนอื่น อันใดน้องสามารถเฮ็ดได้ น้องก็จะเฮ็ด อันใดน้องเฮ็ดบ่ได้ น้องก็จะพยายามเฮ็ด น้องจะเฮียนจะฮู้เอา นี่แหละ เฮียนมื้อละเล็ก เฮ็ดมื้อละน้อย จากสิ่งที่บ่เป็น จากแนวที่บ่เป็น มันก็จะเป็น มันก็จะเก่งขึ้น คันถ้าคนเฮาคันว่าบ่เป็น เฮ็ดบ่เป็น แล้วบอกว่าบ่เป็น แล้วบ่ยอมลงมือเฮ็ด เท่ามื้อตาย ก็บ่มีวันที่จะเฮ็ดเป็นจักเทื่อ ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวที่มันเกิดขึ้นเนาะ ของน้องอาอายอยู่หลังเวทีในค่ำคืนที่ผ่านมานี้ ก็ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี